บายใจ เป็นหยังจั่งว่าจั่งซั้น เพราะว่าคนเฮาในยุคปัจจุบัน ห่างเหินจากศีล ห่างเหินจากธรรม บ่ใส่ใจปานใดกับเรื่องจั่งซี้ บ่แน่ใจว่ามีผู้ฟังลาวบ่ออก มีอยู่บ่อยู่นี่ ฮะโยม คนฟังภาษาอีสานบ่เข้าใจมีบ่ ฟังฮู้หมดเนาะ บ่เหลียวเบิ่งมันเป็นสีแปลกๆ อยู่ เบิ่งหน้าบ่ลาวก็มีนะ คันจั่งซั้นปลอดภัยแล้วก็เว้าลาวต่อไปได้ เห็นความตั้งอกตั้งใจ ซื่อว่าเฮาเฮ็ดถูกเด้ พระพุทธเจ้าเพิ่นตรัสเพิ่นสอน เพิ่นบอกว่าคนทั้งหลาย สัตว์ทั้งหลายนี่มีบุญเป็นที่เพิ่ง ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง